기침 심할 때 기관지 약하신 분들 연근이랑 이것 드세요. 폐가 건강해집니다. 기관지가 약한 우리 언니는 환절기만 되면 연근이랑 이것 챙겨 먹는데요. 연근의 점액성 다당류가 목과 기도 점막을 부드럽게 보호하고 이것에 프리바이오틱 올리고당이 더해져 기침, 목 통증 완화에 효과적입니다. 그리고 연근의 폴리페놀과 비타민C와 이것의 항산화 성분이 폐에 쌓이는 활성산소를 제거, 염증으로 인한 폐 손상을 줄여줍니다. 이것은 과연 무엇일까요? 먹는 방법까지 알려드릴게요.